윙키가 또 오줌 쌌나봐요? 올겨울만 몇번째인지 몰라요 윙키야 소금받아와 소금 저번에 많이 받아왔잖아요 소금 많이 받아서 소금 장사하면 되겠다 언니도 어렸을 때 오줌 싸겼따 너 그거 어떻게 알았어? 또 단대 가서 그 얘기하면 안돼 윙키야 얼른 갔다와 윙키야 왜? 우리 산에 불장난하러 갈건데 같이가자 그래 오늘은 감자를 구워 먹자 그럴까? 윙키야 너 또 산에 가니? 여보시오 이걸 왜 버리시오 가져가시오 거기 잠깐 서봐요 윙키가 위험하게 또 불장난하러 가네요 조심해야 할텐데 걱정입니다 소금 받으러 간 애가 왜 이렇게 안오지? 룰랄루 깔깔 혹시 우리 윙키 못 봤어요? 아까 애들이랑 산에 갔잖아요 또요? 오늘 밤에 또 오줌 싸겠네 맹 아이 참 불이야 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 저기 있었어요 산에 불이 나요 불이야 어떡해 우리 윙키 어떻게 해요 불이야 윙키야 어떡해 윙키 불이야 불이야 어떻게 해요 윙키야 불이 나요 진짜 압산에 불이 났다 모든 보좀들은 불을 끌어간다 출동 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 불이야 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 불궁글길 활활 타오른다 검은 경기 활활 피어난다 우리야 압산에 불이 난다 불이야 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 아이고 저기 우리 애지 구해줘요 우리 애지 우리 애지 우리 애지 우리 애지 우리 애지 낮은 산에 갔는데 어디 내려오질 않아 우리 애지 어? 잠깐만요 저기 애들 소리가 들려요 평소를 애들아 내가 구해줄게 잠시만요 여기 여러분 여기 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 있어요. 아이들 찾았어요. 아이고, 아이고, 돌려봐. 아이고, 우리 잠시 기다려. 아이고, 우리 잠시 기다려. 우리 잠시 기다려. 저 윙키는 못 봤어요? 네? 못 봤는데요? 어? 얘들아, 저 우리 윙키는? 몰라요. 우리가 먼저 산이 올라갔거든요. 뭐라고? 아 윙키도 산에 갔었어? 네. 왜? 윙키야. 윙키야, 어디 있는 거야? 윙키야. 아이고, 우리 저기. 아, 어떡해. 아, 윙키야. 윙키야, 윙키야 어떡해. 안 되겠다. 삐야, 내려라. me. 아, abh. 버전 뭐야 니가. 빛으로 degradation virt을 받았거든요. 어? 어? 아휴. 이게 다야? 어? 붉은 점점 더 번지는데... 선여원만 있었어도.. ovwx2 오, 윙키야. 아휴. 옛날 백년 전에 불이 났을 때 큰 비를 내려 불을 꺼줬는데 비야 내려라 어떡하지 어떻게 됐어요? 윙키는요 윙키는요 물도 없고 불길은 점점 세지고 동생은 찾을 수가 없어요 어떡해요 저기 파팜 제가 어떻게든 해볼게요 당신이 뭘 어떻게 한다고요? 산을 가놓고 왜 안 말렸어요? 미안해요 윙키야 윙키야 호동아 호동아 니가 빨리 도와줘야겠다 어? 선녀님 무슨 일인데 그러세요? 마을 앞산에 불이 났어 네? 산에 갔으면 토끼구이가 될 뻔했네요 어서 하늘에 올라가서 옥황상재님께 말씀드려 네 그럼 다녀오겠습니다 오강상재님 지금 당장 비를 뿌려줍쇼 비라고? 비라 비라 지금은 비를 뿌릴 때가 아닌데 샤랑 선녀와 같이 있는 아이가 불길에 갇혀있나 봅니다 어? 큰일이군 지금 먹구름들이 모두 다 멀리 소풍을 가서는 우리가 뒤구름을 몰고 오겠습니다 꼭 서둘러라 구름을 모아라 먹구름을 모아라 비 내리자 비 내리자 큰 비 내리자 구름을 모아라 비구름을 모아라 자! 굴란 곳으로 집합! 구름을 모아라 비구름을 모아라 비를 내려라 산불을 끄자 아이고 아직도 윈길을 못 찾았나 보네요 어허이 저기 동생을 찾으러 가봐야겠습니다 자네까지 죽을 재미인가 잘 말리지 마십시오 윈기야 윈기야 어? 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 피다 어? 피! 피가 온다 피가 와 이거 뭐예요? 살토? 불이 꺼진다 피다! 피 나온다 어? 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 판판 포절 이제 비도 오는데 괜찮을 걸세 좀 더 기다려보게나 아닙니다 윈기야 오빠 간다 기다려 어? 살아있어야 해 어? 아니 윈기야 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 왜 안 오는 거죠? 혹시? 하하 아 하하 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 하하하 동생 일 없어요 산속을 샅샅이 뒤져봐도 없어요 나 어떡해, 이 불쌍한 내 동생 자를 지지도 못했는데 미안해요 너한테 심술만 부려서 미안해 미안해 미안해